연말 연식, 추운 겨울을 따스한 온기로 채우는 사람들이 있습니다. 넘치는 것은 덜어내고 부족한 것은 채워 넣는 정리정돈 봉사를 위해 산림 고수들이 나섰는데요. 따스한 봉사 현장으로 함께 가봅니다. 원주시 개운동에 위치한 원주 여성 새로 일하기 센터를 찾았습니다. 이곳에선 의미 있는 프로그램이 진행되고 있는데요. 여성 세일센터가 뭘 하는 곳일까요? 네, 원주 여성 새로 일하기 센터는요. 그 여성분들이 이제 출산하고 뭐 육아 이런 사정으로 인해 가지고 경력이 단절된 여성분들이 많이 있습니다. 그런 분들을 위해서 직업교육 훈련도 하고 취업 상담도 해드리고 또 취업하신 분들이 장기적으로 근무를 잘 할 수 있도록 취업 후 사후 관리 프로그램까지 그 취업에 대한 종합적인 지원 서비스를 해드리는 그러한 기관입니다. 네, 오늘 제가 키워드가 정리 수납 이런 걸로 알고 왔는데요. 네, 정리수납 과정은 저희들 같은 경우는 10년째 지금 교육을 하고 있습니다. 그래서 한 200여 명의 정리수납 전문가를 배출을 했고요. 원주 여성 새로 일하기 센터에서는 경력 단절 여성을 위한 다양한 직업 훈련 교육을 진행하고 있는데요. 그중 정리 수납 프로그램으로 정리정돈 수납가도 배출하고 있죠. 그러면은 여성 세일센터의 정리 수납 과정을 수료하신 분들이 현장에 나가서 실제로 일을 하신다는 거잖아요. 네, 그렇습니다. 아, 그 봉사 현장도 있다는 거고요. 네, 그렇습니다. 그럼 제가 또 그 현장을 확인하러 가지 않을 수가 없잖아요. 그 특별한 봉사 현장을 찾아 원주 명륜동의 한 아파트를 찾았습니다. 안녕하세요. 어머, 이렇게 부담스럽게도 기다리고 계신가 봐요. 아니, 제가 센터장님께 듣고는 왔는데 어떤 사업이 진행되는 거예요? 네, 저희는 주택관리공단인데요. 주택관리공단에는 이제 주요 취약계층들이 많이 살고 있어요. 이제 삶의 질 향상을 위해서 좀 알아보던 중 저희 이제 세일센터에서 정리수납 과정이 있었습니다. 그 정리수납 과정을 저희가 함께 할 수 있는 방안을 강구하다 보니까 이제 또 냉장고를 부탁해라는 그런 프로그램을 기획하게 됐고 아름다운 가게와 세일센터와 이렇게 함께 하게 되었습니다. 원주 세일센터, 아름다운 가게, 주택관리공단이 정리정돈 수납가와 함께 손잡고 이번 봉사를 진행하게 됐는데요. 한 어르신 댁을 찾았습니다. 어르신 안녕하세요. 저희 들어가도 괜찮을까요? 아, 안녕하세요. 본격적인 정리를 시작하기 전 어르신과 도란도란 안부도 물으며 잠시나마 말동무도 해드리는데요. 어떻게 이런 봉사를 하시게 됐어요? 아, 네. 저는 평소에 정리하고 청소를 좋아했고 또 집에서 생활했는데 이 직업을 가져서 사람들한테 나누면 더 행복하겠다 생각해서 실제로 이렇게 좋아하는 걸 업으로 삼으셨잖아요. 네네. 그럼 이렇게 정리 봉사를 하시면 좀 마음이 많이 행복해지시나요? 아우 그럼요. 행복하고 뿌듯하고 또 어르신들이 너무 좋아해 주시니까는 이루 말할 수 없이 좋습니다. 뭐 일단 네, 저도 왔으니까 머릿수는 채워야 되기 때문에 네네네. 저도 열심히 도와드리도록 하겠습니다. 네, 감사합니다. 화이팅! 아무래도 남자 어르신 혼자 사시다 보니 정리가 미흡할 수 있는데요. 그래서 준비한 냉장고를 부탁해 봉사에 저도 동참을 했습니다. 수납 정리의 가장 기본 원칙은 비우기인데요. 북적북적 많은 기관들이 함께 손길을 보탰습니다. 확실히 수납의 기본은 비우는 건데 맞습니다. 저희 집에도 지금 안 쓰는 게 가득 들어있을 거거든요. 여기서 재사용이 가능한 건 아니다는 걸 좀 기부해주세요. 아, 네. 근데 이런 거는 이제 너무 오래돼서 이런 건 안 되고. 이런 거는 안 쓰시니까 그런데 색바래고 이게 이런 거. 하나여도 예쁘게 된 거. 이런 생긴 거는 거는 또 혼자 사시는 분들이 사시고 이러니까 진짜 대표님 연락처를 드리겠습니다. 저도. 진짜 그래서 저희는 저희 진짜 이루어지고 있어요. 유니컵. 근데 저도 오늘 느낀 게요. 저희 집이 수납장을 다 열어보면 제가 한 5년, 10년은 안 쓴 물건들이 굉장히 많을 거란 말이죠. 근데 그거를 다시 선순환으로 해서 좋은 사업에 쓸 수 있다 그러면 많은 시민들이 참여해 주셨으면 좋겠습니다. 오늘 굉장히 의미 있는 키워드를 제가 많이 배워가는 것 같아요. 정리, 수납, 선순환, 취약계층, 독거 어르신들. 여러 가지 키워드가 버무려진 진짜 좋은 일을 지금 다 같이 하고 계신다는 게
냉장고 안 정리뿐 아니라 주방 싱크대 선반, 후드 청소도 해드렸고요. 냉장고에 오래된 것들은 싹 비우고 음식에 맞게 각각 유통기한을 표시하고 분류했는데요. 어르신 이거 유통기한이 23년 6월 9일까지예요. 이거는 왜 이렇게 해놓으신 거예요, 어르신? 한번 봐주세요. 제가 라벨링 해드릴게요, 어르신. 이렇게 해놓으면 뭔지 모르니까. 네, 이거 봐봐요, 곰팡이 있어. 이게 수분이 들어가면 냉동실에 있어도 안전하지가 못해요. 어머머, 어르신. 이거는 완전히 건조가 됐어요, 냉동실에서. 냉동실에 건조가 됐어요. 그쵸. 냉동실에도 이렇게 건조가 돼요. 이것도 비워드릴게요. 냉장고 정리에서 중요한 건 잡다하게 보관되어 있는 불필요한 음식들은 비우고 필요한 음식은 지퍼백이나 용기에 넣어 보기 쉽게 분류하는 건데요. 이어서 서랍장 정리에 나섰습니다. 근데 이게 냉장고를 부탁해잖아요. 네네네. 근데 지금 냉장고뿐만 아니라 다른 것도 다 청소를 해주시잖아요. 네네. 저희가 사업 내용은 냉장고를 부탁했지만 저희 정리수납이라는 게 냉장고만 하지 않잖아요. 네, 옷장 정리, 드레스룸, 그다음에 주방, 서랍장 다 정리에 포함되거든요. 그렇기 때문에 저희가 냉장고를 정리하고도 시간이 여유가 좀 있으면 되도록이면 다른 영역도 다 해주려고 노력하고 있습니다. 네. 서랍장 또한 귀중품과 생활용품을 넣을 칸을 구분한 후 정리 안 된 옷가지나 물건은 버리고 필요한 물건만을 잘 정리하면 되는데요. 흐트러지지 않게 양말은 잘 접어두고 생활용품도 보기 좋게 분류해둡니다. 각각의 칸에 비슷한 용도를 가진 물건들을 분류해 넣으면 깔끔하게 정리정돈 완료! 어느덧 봉사가 끝이 났습니다. 저희 이제 냉장고를 부탁해 정리가 마무리가 됐는데요. 네. 끝나고서 기분이 진짜 어떠세요? 이 지금 어르신은 좀 무뚝뚝하셔서 표현을 잘 못하시지만 그런 마음이 느껴져요. 네, 눈빛으로. 그리고 저의 삶의 목표는 성공한 사람보다 이 사회에 가치 있는 사람이 되는 게 저의 바람이자 목표인데 그 바람이 조금씩 한 발자국 더 다가간 느낌이어서 지금 저는 너무 행복합니다. 그러니까 이게 그냥 말로만 하셨으면은 되게 좋고 아름다운 말이다라고 제가 생각을 했을 것 같은데 옆에서 이걸 실행을 하시는 모습을 제가 봤잖아요. 제가 말주변은 없지만 그래도 행동으로 옮기려고 노력하고 있어요. 지금 연말 연시고 시청자분들도 마음은 있지만 행동으로 못 옮기는 거 잘 알고 있습니다. 그렇지만 조금만 뒤돌아보면은 어렵고 힘든 분들이 많아요. 네. 뭐 물질적이 아니라 좀 마음으로라도 그분들을 따뜻한 시선으로 바라봐 주시면 그분들이 이 연말 연시를 좀 더 따뜻하게 보낼 수 있을 것 같습니다. 연말 연시, 남을 돕는 따뜻한 마음으로 정리정돈 봉사가 진행됐는데요. 정리정돈으로 주변을 깨끗하게 만들고 내 이웃도 행복하게 만든 뜻깊은 하루였습니다.